觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。你有發現著無？這一駁仔有兜路牌項又加一行經文。其實也係愛𫣆等生活肚項還較看得著客話，愛大家對客話有還較多个認識同接觸。客家委員會對112年起始，推動客庄地名客語標註作業計畫，在客家文化重點發展區內，行政區个路牌項加了客語拼音落去，愛達到客語生活化同在地化，乜愛展現臺灣多樣个文化價值。這下去到桃園市、新竹縣、苗栗縣、高雄市還過屏東縣這兜縣市都看得著。跈等𠊎兜个鏡頭共下去觀察。在人車來來去去个路項，頭那臥起來詳細看，路牌項有個新个內容，你識注意著無？ 有看過這路牌無？ 無看過欸。 哦，你有看過？ 比較常看到中文。 比較常，要念一下這個白底黑字的是什麼？ 桃園區。第一次看到綠色的牌子下面有白底黑字的路牌的時候，會想說它是怎麼念的，那它是什麼意思？這樣子，那會不自覺地想要念。 一般來講，輒輒看著个係青色做底个這種路牌，毋過就像這隻平鎮區路牌頂高又加一隻白色底，頂高寫烏色个字个路牌，對當多鄉親來講，大家一下都傻目。 啊，平鎮區。 你可以試著念念看白色那個路牌嗎？ 拍拍吧。 拍拍。好。猜猜看它是什麼意思啊？ 不是，就是那個平鎮區的翻譯嗎？ 如果我覺得它沒有標，它是客家話，大家可能會就瞄過去就帶過去了，沒有那麼了解那個是做什麼的。 它在中壢區或桃園區的我們這個牌面上面加了一面，直接用英文拼音出來的，譬如中壢區叫中壢區，桃園區叫桃園區。可是很多人不知道那到底是要做什麼的，而且車輛行駛速度之快，亦或者有的時候在穿越那個區跟區交界的時候，搞不清楚那到底是要做什麼的。 客委會配合文化部國家語言整體發展方案推動个客庄地名客語標註作業計畫，在客家文化重點發展區內，行政區个路牌項加寫無就新安用客話地名拼音个標示牌，希望大家多多來講客。 看到國外个恁呢个少數語言來講，佢个第二語言就語言景觀這件事哦，就會像威爾斯統佢放第一，過來係英文。像以臺灣來講，目前全部係華文嘛，吼，就中文。但是未來𠊎等期待就講，因為客家庄會看到客家个用語个路標，哦，看到時大家哦，來到這就看到，這係客家庄到咧啦。 地方政府配合計畫，在區同區交界个所在，加了有照客話音翻个標示。對112年開始，桃園市、苗栗縣、雲林縣、高雄市同屏東縣這兜所在，已經陸續完成。 配合客委會的一個這樣的一個計劃，於桃園區與區界的交界處，來增設相關的一些客語音譯的一個牌面，總共呢，有32面。 族群主流化還有當多个事情做得做，吼。這愛分中央政府摎𠊎等个縣市政府來共同个合作，吼。這最重要个目標係講，分𠊎等客家人有較高个能見度。 認真客話流失到當厲害。客委會參考英國威爾斯地區个雙語政策，提出新个對策。比將講看到威爾斯个首都卡迪夫，在地个廣告、路標，單單都愛用雙語來寫。先係寫出威爾斯語，過來正係英語，用這種方式來復振語言。 平常時个大路脣啊，還過去个圖書館啊、博物館裡背肚，除了有英文，還有威爾斯語，而且還過佢个威爾斯語像係放當頭，係，還明顯。𠊎覺著這當好，因為吼，𠊎等這客家个細學對自家个客家話還無信心。看到威爾斯該搭，佢兜對佢自家个語言全部當有信心，係𠊎這擺吼知著，𠊎等做得摎佢學習个所在。對這種有照客話音翻譯个做法，在客庄乜引起了異多討論。 𠊎試著啦，係講有學過个人，佢真實去讀羅馬拼音个時節，你正讀得出來。你係真實無去讀个時節啊，你這細人去看著，你係恁樣佢到底愛仰般唸，因為佢還有聲調啊，還有這下主流係到底係四縣，抑係海陸，抑係饒平，抑係大埔，吼，這都係一隻問題。 你講係客語个拼音，又無聲調，又沒有聲調的符號，所以你會看著毋曉讀啊。那到底是一聲、二聲、三聲、四聲，愛仰般讀，乜搞毋清楚。故所𠊎係講實話，係𠊎本人來看，𠊎係感覺有較打爽。 除了有拼音，還有另外一種係寫出原單个老地名。 苗栗市頭擺安做廟里，這隻名仔係對平埔原住民賀卡時出个廟里社來个，這路牌頂高就同這老頭擺名仔寫落去。 我覺得如果是用拼音的方式，可能就會讓人開車或騎車過去就算了。可是如果你就是有放老地名的話，大家反而會去比較說，欸，這個差在哪裡？ 假使講係有心摎老頭擺个名仔寫出來，乜做得。毋過還係愛回歸到目前這正經个名仔个樣貌。假使講樣貌愛仰般讀，𠊎兼𠊎係在拼音个部分摎佢寫出來，分大家仰般讀就好。啊後背係愛用掛號个方式，雖然講這頭擺老名都用袂落，就像𠊎兜富岡樣啊，𠊎兜乜當在爭取講，看有機會講，𠊎兜富岡改轉老頭擺个名，安到伯公崗無？ 𠊎知道就地名做得反映到這一個地方个地形。故所啦，譬如講𠊎俚伯公崗个崗，都係一種，就是可以透過地名，然後讓學生去學習說，哦，這邊原本的地形是什麼。所以我覺得也是一種當好个做法。 無論係直接寫出拼音，抑係寫出老地名，這個改變，盡重要个就係愛分客家文化同語言，在現代社會當中，還較分人看得著。 譬如講美濃該片，就是當少人知講該片頭擺叫做美濃嘛。故所𠊎做寫上去係一種當好个做法，分大家知講，哦，原來頭擺个人係名仔，地名係恁樣寫。 跈等鏡頭來到新竹芎林，這搭仔有文史工作者規劃一條文化導覽路線，特別在紹介文宣項寫出老地名，帶領人客去了解這方土地个歷史。 芎林過去頭隻地名安到香山埔，其實近年來該係佛手啊，佛手柑安到香山，但是佢這下地名係安到圓形个圓，香圓埔。音相同，但是意義變做伙咧。像𠊎這下，這報告上出來个芎林媽婆廟，該地圖，𠊎係用老地名來標示。然後毋著个，就係講，變到新个名个，然後老地名來標出來以後，大家就會認識這個地方。 佢兜乜希望打幫行讀，帶等逐個來參加人，緊行緊了解這搭仔，一步一步仔黏轉老時个記憶。 客話能見做得看到客話个機會緊來緊高，係你無恁做，客話係緊來緊消失个。嘿，故所來講，恁呢對客家人來講，有恁做係有正面个用途，但是對其他族群來講，可能怕愛多少愛去溝通啊，用佢兜看得識个方式，另外標出來講，這係客話。 在芎林鄉華龍村這隻細莊个當中，這路口个所在有一支當特別个路牌。𠊎行兼兜仔來看呢，就看得著，這脣項毋單淨有盡得人惜个圖以外，該一隻字一隻字下背還有這客話个音標。 設計到摎𠊎俚庄頭有相關係个東西，連到共下，𠊎俚庄頭安到鹿寮坑。鹿寮坑个時節，頭過係有當多个野生个鹿仔，該這下無咧，毋過這係做得𠊎俚做𠊎俚个主題意象。哦，所以𠊎這擺設計个主題係有隻鹿仔个頭在該片哦，大家神奇神奇。 這兜路牌除忒當好認，乜有文化認同个意義。分外來个人知，哦，𠊎等這係客家庄頭。 語言本身佢做得表示這位係麼个庄頭，麼个地方，這位係麼个人，所以這安到語言景觀啊，哦，語言景觀。語言景觀乜係一隻非常重要个族群个表示啦。哦，𠊎係麼个人，𠊎講麼个話，還路標誌係當像摎你講𠊎講麼个話。 跟著老師一起說哈，這係任重岡沒有錯，但是呢，它很大很高，所以叫做大任重。來，一起講。哇，大任重！ 無論係路牌也係指標，地方項有文化園區，佢乜同園區紹介加落个客語拼音來推廣客話。 這兜係芎林个打磚屋，𠊎摎這兜个故事寫出來吼，也有用羅馬拼音寫出來分大家來尞个時節吼，就做得唸出來吼，這兜有華語跟客語的雙語的對照吼，像這大家好，歡迎來打磚屋尞。 搭幫寫出拼音同客語字，打造語言景觀。恁呢做係愛少數族群个語言分人看著，就會對語言還較有認同感。同時講這種話个人，就還較有面孔。 看著就會跈等，就是自然發音吼，來拼音，多少仔會，多少仔像啦，嘿。也可以增加一些興趣啦，哈。比如講，喲，𠊎試著拼音看看呢，這講客係仰般，這樣也對𠊎等客語吼，做得來傳播出去。 路標佢還一隻當大个功能係，佢表示這隻地方个語言。因為你用中文看毋出來這隻地方个語言，反正全部係中文嘛。毋過反過來想，係講佢用客語來做路標，還你看這客語个拼音，哦，這就知係客家庄。 看到這樣子的措施，第一點是蠻開心的，就是說，其實這個社會跟政府好像有在意這些慢慢比較少人在說、在講的文化跟語言。那這點我是覺得蠻喜聞樂見的。 愛仰仔結合地方特色，生活肚項正聽得著，乜看得著客話。毋單淨公部門愛煞猛推廣，這恁多年來，乜有民間單位做生理當有心，加入个語言景觀。像苗栗大湖有後生人創業，就同產業特色同客話結合起來，打造溫馨个甜點店。 那時候要想啊，要怎麼跟這個大湖地方結合。那我們本身就是客家人，所以我就真的認真的去看了一下，哦，原來草莓的客家話叫粢烰欸，所以我才會把這個拼音用在這上面。那剛好赤也會有一種，我覺得就是赤子之心回歸的意思，就很像我們年輕人回到這個。 這間店名也剛好就使用客家的發音，就是使用客家發音，就是草莓的意思，那就是更融入客家的特色這樣。 他那個粢烰欸，用那個客家話發音的話，就是以前的好像野生草莓，對，它有一點寓意在裡面，我覺得蠻有趣的。 詳細觀察，同客話寫出文字个例仔還毋會少。有業者在摎這兩隻字脣項加寫个老屋，音標、調號都有寫出來。另外這隻做得乜係，業者用恁呢个方式歡迎人客，逐個牌仔項都有文化故事。 這隻名仔當初就係𠊎妹安个，吼，其實一開始𠊎乜無想哦，因為這粢烰，粢烰，吼，到這恁呢客家話个草莓，个過去講啊，草莓就係粢烰个咩，這隻音恁相近。 我覺得這種命名方式非常有意義，而且老闆跟我們講了之後，加上我們本身就是客家人，所以會比較有感覺啦。 客語路牌，算來係愛實用，還係愛做出象徵意義。可能會有人試著看毋識拼音，毋過有影就一息息仔改變了𠊎兜對話語个認識。恁呢个標示還愛時間，人正可能會還較接受。係講恁呢，毋多知仔，就開始有了影響。